హలో హాయ్ అండి, వెల్కమ్ టు లక్కీ ఛానల్. భోజన ప్రియులకు స్వాగతం పలుకుతూ ఈరోజు ఆలు బఠానీ వేసి కుర్మా చేయబోతున్నాను. కొంచెం ఇది పలావ్ కూడా చేస్తున్నాను, అందులోకి ఇది చాలా బాగుంటుంది. ఇప్పుడు ఇది ప్రిపేర్ చేయడానికి వాణీస్ కిచెన్లోకి వచ్చేసాం. ఇప్పుడు మనం దీనికి కుర్మాకి ఏమేమి కావాలో చూసేద్దామా. పోపుకి ఒక టమాటో, ఆనియన్, కొద్దిగా కరివేపాకు, మసాలాకు కొద్దిగా కొత్తిమీర, అల్లం, వెల్లుల్లి. అల్లం కొద్దిగా ఒక ఇంత తీసుకున్నాను, వెల్లుల్లి ఒక 7-8 రెబ్బలు తీసుకున్నాను, కొద్దిగా ఎండు కొబ్బరి. ఇప్పుడు ఇదంతా ఈ ఎండు కొబ్బరి ఇవన్నీ కలిపి మనం పేస్ట్ చేసేసుకుందాం. ఇలా పేస్ట్ చేసేసుకోవాలి. ఆలులు ఒక 3 తీసుకున్నాను. ఇలా పైన చెక్కు తీసేసి మనం కొద్దిగా లావు ముక్కలుగానే కట్ చేసుకోవాలి. ఇప్పుడు ప్రిపేర్ చేసేద్దామా. స్టవ్ వెలిగించి కుక్కర్ పెట్టేద్దాం. కొద్దిగా ఆయిల్ వేద్దాం. ఇప్పుడు కొద్దిగా ఆవాలు వేద్దాం. ఆనియన్స్ వేద్దాం. కరివేపాకు కొద్దిగా పసుపు వేద్దాం. టమాటా ముక్కలు వేసేద్దాం. టమాటాని కొద్దిగా మగ్గనిద్దాం. మసాలా కూడా వేసేద్దాం. మసాలా అంతా వేసాం కదా, కొద్దిగా బాగా కలిపేద్దాం. అది పచ్చి వాసన పోయేదాకా వేయించుకోవాలి. మామూలుగా నేను దీంట్లోకి చెక్క, లవంగం అవి వేస్తాను, కానీ ఈరోజు మిల్ మేకర్ తోటి బిర్యానీ చేస్తున్నాను. మనం అందులోనూ మసాలా దినుసులన్నీ వాడతాం కదా, అందుకనేసి ఇందులో ఆవాలు వేసాను అన్నమాట. కొద్దిగా ధనియాల పొడి వేద్దాం. ఒక స్పూను. మరొకసారి అంతా బాగా కలిపేద్దాం. ఒక 2 నిమిషాలు వేగనిద్దాం. ఇప్పుడు ఆలు వేసేద్దాం. రుచికి తగినంత సాల్ట్ వేద్దాం. ఒకసారి అంతా కలిపేద్దాం. ఇది ఎవరైనా ఈజీగా చేసేసుకోవచ్చండి. కారం వేద్దాం. 1.5 స్పూన్ వేసాను. ఇప్పుడు ఒకసారి అంతా బాగా కలిపేద్దాం. కొద్దిగా వాటర్ వేసేద్దాం. మనం వాటర్ మాత్రం కొంచెం చూసి వేయాలి. మనకు గ్రేవీ ఏ విధంగా థిక్గా కావాలి లేదా లైట్గా ఉండాలి అంటే మనం చూసి వాటర్ వేసుకోవాలి. ఇలా ఉంది కదా, ఇంకొద్దిగా వాటర్ యాడ్ చేద్దాం. ఇది విజిల్స్ వచ్చి ఉడికేలోగా కొద్దిగా వాటర్ ఇంకిపోతుంది. ఇప్పుడు మూత పెట్టేద్దాం. ఒక 2 విజిల్స్ రానిద్దాం. విజిల్ పెట్టి ఒక 2 విజిల్స్ రానిద్దాం. సిమ్లోనే ఉంచుదాం. సిమ్ అంటే మరి మనం చూసుకొని ఫ్లేమ్ పెట్టాలి. కొద్దిగా కుక్కర్కి తగిలేలాగా ఉండాలి, ఎక్కువ హై పెట్టకూడదు. ఎందుకంటే తొందరగా విజిల్స్ వచ్చేస్తుంది కదా, కానీ లోపల
మనం వెజిటబుల్స్ వేసింటాం కదా, అవి ఉడకవన్నమాట. రెండు విజిల్స్ అయ్యాయి కదా, మనం స్టవ్ కట్టేద్దాం. ఒక 5 మినిట్స్ తర్వాత మనం చూద్దాం కూర ఎలా ఉందో. ఫైవ్ మినిట్స్ అయింది కదా, ఆలూ కుర్మా చూసేద్దాం. రెడీ అయిపోయిందండి. ఒకసారి కలిపేద్దాం. కరెక్ట్గా మనం వాటర్ వేసాం కదా, కరెక్ట్గా సరిపోయింది గ్రేవీ. అంతేనండి, ఆలు బఠానీతోటి కుర్మా రెడీ అయిపోయింది. మీరు చేసుకొని ఎలా ఉందో కామెంట్స్లో చెప్పండి. మా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.